안녕하세요. 숲속 아이의 철이입니다. 여러분은 캠핑하면 제일 먼저 뭐가 떠오르시나요? 저는 바로 불멍이 떠오릅니다. 춤추듯 타오르는 불꽃을 보며 가족 혹은 친구들과 이야기할 때면 정말이지 그날의 피로가 싹 가시는 듯 합니다. 그리고 장작이 탈 때마다 타닥거리는 소리와 주위 자연 소리를 들으면 정말이지 캠핑 오길 잘했다고 생각하게 합니다. 여러분들도 제 말에 공감이 가시죠? 자, 각설하고 불멍을 하기 위해서는 대략 세 가지가 필요합니다. 장작과 화롯대, 그리고 장작을 쪼갤 수 있는 그것, 바로 도끼입니다. 캠핑에서 사용하는 도끼가 정말 종류별로 다양하게 있습니다. 그중 많이 사용하는 대표적인 제품 세 가지를 가지고 왔습니다. 외형으로 종류를 구별했고 제 개인적인 의견이 많이 내포되어 있는 내용이니 이 점 참고 부탁드리겠습니다. 그럼 말년병장이 전역 직전에 참가한 훈련에서 깨알같은 팁을 알려주듯이 하나하나 소개해 드리겠습니다. 첫 번째, 가장 일반적인 도끼. 일반적인 도끼에도 종류가 있습니다. 벌목도끼, 전술도끼, 바이킹 도끼 등등 생존을 위한 도끼이지만 때로는 전투에도 사용되는 도끼이죠. 저희는 캠핑을 다룬 채널이기에 일반적인 벌목도끼에서 이야기하겠습니다. 한 손으로 들어서 나무를 팰 수 있는 손도끼, 중형도끼, 양손을 사용해서 쓸 수 있는 대형도끼가 있습니다. 도끼는 장작을 내리쳐서 잘게 쪼개는 방식이죠. 커다란 장작을 한 번에 쪼개면 기분이 정말 좋죠. 하지만 일반적인 캠핑장에서 이렇게 하는 방식은 매우 위험하니 삼가하시길 바랍니다. 이 일반적인 도끼 제품의 장점은 쉽게 구할 수 있다. 단점은 장작을 패는 요령이 필요하다 입니다. 도끼로 장작을 패는 방법에 대해서는 다시 콘텐츠를 준비하겠습니다. 두 번째, 쐐기형 손도끼 혹은 나이프입니다. 보통은 나이프로 장작을 쪼개기도 합니다. 그리고 지금 보시는 것과 같은 형태의 쐐기 같은 것을 장작 위에 올려두고 망치로 두들겨서 장작을 쪼갭니다. 도끼보다 안전하고 그 크기가 작아서 휴대하기 편합니다. 일반적인 캠핑 공구 가방이나 작은 공간에 넣어서 가지고 다니기 편합니다. 단점은 아무래도 망치나 나무로 상당 부분을 두드려야 하는데 이때 자칫 잡고 있는 손을 때릴 수가 있습니다. 하지만 한두 번 해보시면 금방 익숙해져서 어린 자녀들도 쉽게 따라할 수 있습니다. 이 제품의 장점은 휴대성이 매우 좋다. 그리고 단점은 자칫 손을 다칠 수가 있다. 세 번째, 역날형 도끼입니다. 지금 보시는 제품은 킨틀링 크래커 역날 도끼입니다. 한때 엄청나게 핫했던 제품으로 기억합니다. 하지만 보시는 것과 같이 무게와 부피가 상당히 큽니다. 이게 소형으로 알고 있는데 엄청 크죠? 사용하는 방법은 정말 단순합니다. 장작을 올려둔다, 망치로 두드린다. 끝. 참 쉽죠? 최근에는 스플린턴이라고 불리며 아주 작은 사이즈도 나오고 있습니다. 두 번째 소개해드린 쐐기 형태의 반대 모양이라 할까요? 아무튼 이 제품의 장점은 사용하기 정말 쉽다. 단점은 부피와 무게가 생각보다 크다입니다. 이렇게 세 가지 형태의 도끼를 보셨습니다. 여러분에게 맞는 도끼는 어떤 형태인지 도움이 되셨으면 좋겠습니다. 모두가 안전하고 즐거운 캠핑이 되시기 바라며 오늘 영상 마치겠습니다. 감사합니다.